హాయ్ వ్యూయర్స్, వెల్కమ్ టు సైబర్ సతీష్ తెలుగు. ఈరోజు కొత్త వీడియోతో మీ ముందుకు వచ్చాను. ఇది అన్ప్యాకింగ్ వీడియో. ఎల్జీ 26 లీటర్స్ చార్కోల్ కన్వెక్షన్ మైక్రోవేవ్ ఓవెన్. దీని మోడల్ నెంబర్ వచ్చేసి MJEN 286 UI. బ్లాక్ కలర్లో ఉంది. ఇది వన్ ఆఫ్ ద అడ్వాన్స్డ్ మైక్రో ఓవెన్స్. కొంత రీసెర్చ్ చేయడం జరిగింది నేను ఆన్లైన్లో, ఏది బెస్ట్ మైక్రోవేవ్ ఓవెన్ అని. కొన్ని ఆన్లైన్ వీడియోస్ చూశాను, రివ్యూస్ చదివాను, కొంతమందిని అడిగాను ఆల్రెడీ మైక్రోవేవ్ ఓవెన్ వాడేవాళ్ళని. సో మోస్ట్ ఆఫ్ దెమ్ సజెస్టెడ్ మీ దిస్ మోడల్. ఎల్జీ మంచి బ్రాండ్, ఇది కస్టమర్ సర్వీస్ బాగుంటుంది ఎల్జీ బ్రాండ్లో. ఇది యాక్చువల్ కాస్ట్ వచ్చేసి 25,499 రూపాయలు. అమెజాన్లో నేను పర్చేస్ చేయడం జరిగింది ఆన్లైన్లో. 19,289 రూపాయలకి పర్చేస్ చేశాను. ఇది చాలా హెవీగా ఉంది. సింగిల్ హ్యాండ్తో లిఫ్ట్ చేయొచ్చు అనుకున్నాను, ఒక పర్సన్ లిఫ్ట్ చేయలేరు. ఫస్ట్ చూడంగానే లుక్ వైజ్గా బిల్ట్ క్వాలిటీ చాలా బాగుంది. దీంతోపాటు మనకి యూజర్ మాన్యువల్ గైడ్ ఇచ్చారు. తర్వాత కొన్ని రెసిపీస్ ఇచ్చారు. 30 హార్ట్ ఫ్రెండ్లీ రెసిపీస్ అని ఇచ్చారు. ఈ రెసిపీస్ అన్నీ మీరు కావాలంటే ట్రై చేయొచ్చు. నేనైతే ఇదే ఫస్ట్ టైం మైక్రో ఓవెన్ని పర్చేజ్ చేయడము. ఇప్పటివరకు అయితే నేను జస్ట్ బేకరీస్లోను రెస్టారెంట్స్లోను చూడడమే. ఫస్ట్ దీని ఇంప్రెషన్ వచ్చేసి బిల్డ్ క్వాలిటీ చాలా బాగుంది, క్లాసీ లుక్ ఉంది, ప్రీమియం క్వాలిటీ బిల్ట్ ఉంది. తర్వాత దీని ఫీచర్స్ చూశాను, ఫీచర్స్ చాలా బాగున్నాయి. మీరు కూడా చూడండి, దీని గురించి స్టడీ చేయండి. ఇట్ ఈస్ గుడ్ ఫర్ హెల్త్. ఒకప్పుడు మైక్రో ఓవెన్స్ హెల్త్కి మంచిది కాదు అది ఇది అని మనం ఆన్లైన్లో చదివేవాళ్ళము. హెల్త్ ఆర్గనైజేషన్స్ అన్నీ క్లియర్ చేశాయి, అట్లాంటి మిత్స్ ఏం పెట్టుకోవద్దని చెప్పాయి అవి. సో యూ కెన్ గో త్రూ ఇట్. జస్ట్ ఇన్ఫర్మేషన్ సేక్ కోసం ఇది పెట్టాను నేను వీడియో. మైక్రో ఓవెన్స్ ఉంటాయి కదా, రకరకాలు ఉంటాయి మనకి. దానిలో ఇది అడ్వాన్స్డ్ అనమాట. ఇది అబౌట్ 4 to 6 మెంబర్స్ ఆర్ ఈవెన్ బిగ్ ఫ్యామిలీకి కూడా ఇది సరిపోతుంది. దీనిలో మనం డిఫరెంట్ వెరైటీస్ విత్ లో ఆయిల్ అండ్ మోడర్న్ థింగ్స్ కూడా తయారు చేయొచ్చని మన వాళ్ళు చెప్తున్నారు. సో గో త్రూ ఇట్ ఇఫ్ యూ వాంట్ టు బై మైక్రోవేవ్ ఓవెన్. ఇది ఇన్ఫర్మేటిక్గా ఉంటుందని నేను రికార్డ్ చేస్తున్నాను. ఇక్కడ చూడొచ్చు మీరు, దాని హెవీగా ఉంది. అది నేను అనుకున్నాను ఒకళ్ళమే లిఫ్ట్ చేయొచ్చేమో అనుకున్నాను, కానీ 2 పర్సన్స్ ఉండాలి. ఎందుకంటే అది డ్యామేజ్ కావద్దు కదా, ఒకవేళ చేయి స్లిప్ అయిందంటే ఇంకంతే. డోరు అది బాగుంది. ఫస్ట్ మేము ఆన్ చేసాము, కొన్ని డిషెస్ హీట్ చేసాము, ఇంకా ట్రై చేయాలి. ఓవరాల్గా లుక్ అయితే చాలా బాగుంది. ఇట్లా బ్లాక్ మీద గోల్డ్ డిజైన్ ఇచ్చారు. సో వీళ్ళు మంచి వారంటీ కూడా ఇస్తున్నారు. వేరే బ్రాండ్స్లో అంత వారంటీ లేదు. ఇట్స్ ఏ గుడ్ థింగ్.